아삭한 식감과 깊은 단맛으로 인기인 겨울무는 각종 미네랄과 식이섬유가 풍부할 뿐 아니라 사과보다도 무려 10배나 많은 비타민C를 함유하고 있는데요. 그 효능이 마치 산삼과 같이 귀하다 하여 겨울 산삼, 즉 동삼이라고 불린다는 사실 알고 계셨나요? 무엇보다 겨울만 되면 콕콕 쑤시는 무릎 통증을 없애주고 오랜 기침과 묵은 가래까지 싹 사라지게 만들어 겨울물을 먹으면 의사를 볼 필요가 없다라는 말이 있을 정도죠. 이뿐만이 아닙니다. 무는 해독작용도 뛰어나 체내 니코틴과 숙취 유발 물질까지 빠르게 분해해 주는데요. 하지만 이렇게 몸에 이로운 무도 어떤 음식과 함께 어떤 방식으로 먹느냐에 따라 우리 몸에 보약이 될 수도 있고 오히려 독이 될 수도 있다고 하는데요. 오늘 영상을 끝까지 보시면 무와 함께 먹으면 보약되는 음식 3가지와 흡수율 쫙 끌어올려주는 특급 레시피까지 모두 알게 되실 거예요. 자, 그럼 여러분의 활기찬 매일을 응원하며 오늘의 건강 똑소리 시작합니다. 무와 함께 먹으면 보약되는 음식 첫 번째는 천연 뼈관절 보약 무말랭이 생강차입니다. 한 뿌리의 귀한 산삼과도 같은 무에는 칼슘도 아주 풍부해 뼈 건강까지 야무지게 챙겨준다고 하는데 놀랍지 않으신가요? 골다공증 예방을 위해서는 하루 1000mg의 칼슘이 필요하지만 노년층의 하루 평균 칼슘 섭취량은 350mg으로 권장량의 절반에도 못 미치는 턱없이 부족한 수준이라고 하는데요. 그렇지만 아주 간단하게도 물을 말려 생강과 함께 차로 끓여 먹게 되면 말린 무와 생강의 시너지가 폭발해 시큰거리는 무릎 통증은 물론이고 쑤시는 뼈마디까지 단번에 잠재워줄 뼈관절 보약으로 재탄생하게 된다고 합니다. 실제로 생무 100g 속 칼슘의 양은 단지 20mg에 불과하지만 물을 말리게 되면 칼슘의 함량은 무려 15배로 늘어나 310mg이 되는데요. 이는 칼슘의 재앙인 우유보다도 1.5배나 더 많은 수준이라고 하죠. 이렇게 칼슘이 높아지는 이유는 물을 말릴 때 수분이 날아가며 영양 성분들이 모두 농축되기 때문인데요. 특히나 겨울에 수확한 물을 말리면 각종 무기질과 미네랄은 더욱 풍부해지며 단맛은 깊어지고 아삭한 식감은 살아나기에 겨울철 꼭 챙겨 먹어야 할 보약 중 하나입니다. 놀라운 효능은 여기서 끝이 아닙니다. 사실 칼슘은 우리 몸에 흡수되기보다 배출되기가 쉬운 아주 까다로운 녀석인데요. 그렇지만 물을 말릴 경우 오히려 체내 칼슘 흡수율을 높여주게 됩니다. 바로 햇볕을 받으며 늘어난 무말랭이 속 비타민 D 덕분인데요. 비타민 D는 그냥 햇볕만 쬐면 생기는 거 아니야? 라고 생각하실 수 있지만 사실 요즘처럼 추운 날씨에는 야외 활동이 어려울 뿐더러 비타민 D를 제대로 흡수하려면 적어도 얼굴과 팔다리 피부가 20분 정도는 햇볕에 직접 노출되어야 하기 때문에 비타민 D를 흡수하려다 오히려 감기에 걸려 고생하기 십상이죠. 그러니까 적어도 겨울 동안만은 우리를 대신해 햇볕을 쬐며 칼슘 흡수율을 쫙 높여줄 무말랭이를 마중물로 써보시는 건 어떨까요? 그리고 여기서 말린 물을 뼈관절 보약으로 만드는 또 다른 꿀팁을 하나 더 알려드리자면 바로 무말랭이를 프라이팬에서 덮어주는 겁니다. 물기 없이 타지 않을 정도로 볶아줄 때 덮는다 라는 표현을 하는데요. 이렇게 수분을 날리며 덮어준 무말랭이는 우리 몸속 쓰레기라 불리는 활성산소가 혈관 곳곳을 활개치며 체내 염증을 일으키지 않도록 애초에 그 싹을 잘라주는 역할까지 하게 됩니다. 방금 말씀드린 체내 염증은 무릎 통증뿐 아니라 특히 침묵의 살인자라 불리는 만성염증으로 번지게 될 경우 목숨을 위협하는 암의 원인이 될 수도 있어 반드시 없애야 하는 물질 중 하나죠. 그런데 이렇게 좋은 무는 차한 성질이다 보니 배가 차가운 분들의 경우 복통과 설사가 염려되실 수도 있는데요. 이때 무와 찰떡궁합인 생강을 곁들이신다면 그 걱정은 내려두셔도 좋을 것 같습니다. 생강의 성질이 따뜻하다 보니 무의 찬 성질을 중화해 몸속 냉기를 없애줄 뿐 아니라 생강 속 핵심 성분인 진저롤과 쇼가올이 덕근 무말랭이와 함께 염증 제거를 도와 무릎 관절염은 물론이고 강력한 항암 효과까지 발휘하기 때문이죠. 특히나 요즘처럼 몸이 으슬으슬하고 감기가 올 것 같을 때 따뜻한 무말랭이 생강차 한 잔이면 뼈 건강과 더불어 무릎 통증, 거기에 염증 제거와 감기 기운까지 싹 잡아줘 올겨울 빼놓지 말고 꼭 드셔야 할 특급 보약이라고 할 수 있는데요. 자, 그럼 지금부터 겨울물을 천연 칼슘 영양제이자 무릎 통증을 다스리는 명약으로 만들어 볼까요?
첫째, 집에서 햇볕에 말린 무 혹은 시중에 파는 무말랭이를 준비해 주세요. 만약 시중에 파는 무말랭이일 경우 햇볕에 한번 말려서 사용해 주시면 앞서 말씀드린 것과 같이 비타민 D가 더욱 풍부해지니까요. 꼭 햇볕에 말려서 사용해 보시기 바랍니다. 둘째, 물 1리터를 끓인 후 무말랭이 20g, 생강 10g을 넣어 20분 정도 함께 끓여주세요. 만약 몸을 더 따뜻하게 하고 싶다면 말린 생강을 쓰는 것도 좋습니다. 이렇게 완성된 무말랭이 생강차는 무에 생강의 은은한 향이 배어나 마음까지 평안해지는 맛과 더불어 무릎 건강까지 지킬 수 있을 거예요. 무와 함께 먹으면 보약되는 음식 두 번째는 무, 당근, 초절임입니다. 천연 소화제라 불릴 만큼 위 건강에 좋은 무는 그 효능이 어찌나 뛰어난지 무장수는 속병이 없다라는 속담까지 생겼을 정도인데요. 실제로 무 속에는 단백질을 분해하는 프로테아제와 기름진 음식의 분해를 돕는 리파제 등 다양한 소화 요소들이 듬뿍 함유돼 있죠. 그 중에서도 특히 전분 분해 요소인 디아스타아제는 탄수화물이나 밀가루를 자주 먹는 한국인에게는 꼭 필요한 찰떡궁합 성분이기도 합니다. 오래전부터 고구마를 먹을 때 동치미와 함께 먹는다거나 메밀국수를 먹을 때 물을 갈아서 곁들이는 것 역시 무의 소화 효능을 깨달은 선조들의 지혜가 빛나는 음식 궁합이라고 할 수 있는 거죠. 아마 체했을 때 물을 드시고 속이 뻥 뚫렸던 경험 있으실 텐데요. 그럼 혹시 여러분의 장 건강은 어떠신가요? 평소 물을 먹어 위는 튼튼하지만 겨울만 되면 오히려 장은 더 예민해져 설사와 변비를 오가며 하루 종일 진이 빠진다는 분들 많이 계시죠? 그럴 땐 무와 함께 당근을 드시게 되면 장이 한결 편안해지는 신기한 경험을 하게 되실 텐데요. 그 이유는 바로 당근 속 장 건강을 돕는 프락토 올리고당 덕분입니다. 프락토 올리고당? 그냥 올리고당은 들어봤어도 이건 뭐지? 생소한 분들 계시죠? 그럼 혹시 프리바이오틱스는 어떤가요? 유산균의 먹이로 알려져 좀 더 익숙하실 것 같은데요. 당근 속 프락토 올리고당은 바로 이 프리바이오틱스의 한 종류로 장내 여러 유익균, 그 중에서도 비피더스균을 증식시키는 특징이 있죠. 비피더스균은 사람의 장 속에 살고 있는 젖산균으로 만약 부족해질 경우 설사를 일으키기 쉽지만 적정 수준만 유지해준다면 비피더스균이 장내 환경을 개선시켜 오히려 과민성 대장 증후군 완화에 큰 도움을 주는데요. 이렇게 위와 장에 보약이 되는 무와 당근은 도추아라고 불리는 베트남식 요리로 만들게 되면 다양한 음식에 곁들여 먹기도 참 좋습니다. 무엇보다 생물을 사용하기 때문에 열에 약한 무 속 소화 효소인 디아스타제의 효능을 그대로 살릴 수 있을 뿐 아니라 만드는 방법조차 너무 간단해서 오늘 바로 만들어 보실 수 있을 거예요. 먼저 깨끗이 세척한 무 150g과 당근 100g을 먹기 편한 길이와 두께로 채 썰어 볼에 담아주세요. 여기서 한 가지 꿀팁을 드리자면 무는 껍질째로, 당근은 껍질을 벗겨주는 겁니다. 무 껍질에는 비타민C가 무 속보다 2.5배나 더 풍부하기 때문에 껍질째 먹는 게 훨씬 이득이기 때문이죠. 그럼 당근은 왜 껍질을 벗기는 걸까요? 당근 껍질에는 영양소가 없기 때문일까요? 물론 그건 아닙니다. 다만 무 껍질에 풍부한 비타민C를 온전히 흡수하기 위함인데요. 당근 껍질 속에 있는 아스코르비나제라는 효소는 무 속 비타민C를 만나게 되면 비타민C를 산화시키기 때문이죠. 하지만 당근 껍질만 벗겨내면 그 걱정거리도 싹 사라지게 되니까요. 이 꿀팁도 꼭 기억해 주세요. 자, 이제 설탕 4스푼과 소금 1티스푼, 식초 5스푼을 함께 넣고 잘 저어 초절임 소스를 만든 후 채 썬 무와 당근 위에 부어 골고루 버무려 줍니다. 잘 버무려졌다면 밀폐 용기에 넣고 냉장고에서 30분간 재워주세요. 이렇게 간단하게 완성된 무 당근 초절임은 식감도 오독오독하고 새콤달콤한 맛이 식욕을 자극해 평소에 밑반찬으로 즐기시거나 고기를 드실 때 곁들이셔도 좋고 샌드위치 속 재료로 사용하거나 김밥에 단무지 대신 넣어 드셔도 딱입니다. 무와 함께 먹으면 보약되는 음식 세 번째는 무배 꿀즙입니다. 요즘처럼 공기가 싸늘한 날엔 연달아 나오는 기침 때문에 목이 찢어질 듯 따가워 눈물까지 찔끔 나올 정도인데요. 거기다 어딘지 모를 목 애매한 위치에 들러붙은 가래는 뱉을 수도 그렇다고 삼킬 수도 없어 숨쉬기조차 힘들 때도 있죠. 이 지긋지긋한 기침 가래, 대체 왜 떨어지지도 않고 우리를 괴롭히는 걸까요? 가장 큰 이유는 바로 겨울철 찬바람에
폐 점막이 메말라 버렸기 때문입니다. 하지만 이때 오늘의 주인공인 겨울무를 먹게 되면 무 속 풍부한 시니그린 성분이 기침가래의 특효약이 되어주는데요. 시니그린은 무 특유의 알싸한 맛을 내는 주인공으로 폐 점막을 자극해 점액을 분비시키는 기특한 역할을 하는 성분입니다. 건조했던 점막이 촉촉해지면 기침은 자연스레 먹게 되고 가래의 농도 역시 묽어지다 보니 뱉어내기도 한결 수월해지게 되는 거죠. 여기에 무 속에 풍부한 비타민C는 떨어진 면역력까지 높여줘 감기를 비롯한 각종 바이러스에 버텨낼 원동력이 되어주는데요. 무 100g 속에는 비타민C가 25mg이나 들어있어 겨울무를 왜 땅속에서 뽑아 먹는 천연 비타민으로 여겼는지 고개가 절로 끄덕여지는 대목입니다. 그리고 여기 목감기하면 빼놓을 수 없는 또 하나, 바로 배인데요. 배에 풍부하게 함유된 루테올린 성분과 폴리코사놀 성분은 기관지염증을 싹 잡아주고 감기로 인해 고열에 시달릴 땐 뱃속 알부민 성분이 해열작용과 더불어 체내 수분 밸런스까지 딱 맞춰줍니다. 다만 이렇게 좋은 천연해열제인 배를 몸이 차가운 분들이 너무 자주 드시게 되면 체온이 낮아지며 오히려 소화불량을 유발할 수도 있는데요. 이때 따뜻한 성질을 지닌 꿀을 곁들이게 되면 배의 찬 기운을 보완할 뿐 아니라 혈액순환을 도와 겨울철 수족냉증의 괴로움마저 사르르 녹여주게 됩니다. 이렇게 기침가래를 없애주고 체온까지 따뜻하게 해주는 무배 꿀즙을 만드실 땐 무와 배의 껍질까지 모두 함께 갈아 면역력을 쭉 끌어올려주는 게 포인트인데요. 앞서 말씀드렸듯 무는 껍질에 비타민C가 2.5배 더 풍부하고 배의 노란 껍질에는 강력한 항산화제인 플라보노이드 성분이 하얀 과육보다 무려 4배나 더 풍부하게 들어있기 때문이죠. 무배 꿀즙을 만드실 땐 먼저 무 400g과 배 200g 그리고 약간의 꿀을 준비해 주시고요. 무와 배를 물에 넣고 베이킹소다를 풀어 10분 정도만 담궜다 씻어내시면 껍질 표면에 붙어있던 불순물과 잔류 농약까지 싹 씻어내 안심하고 드실 수 있습니다. 세척한 배는 씨와 꼭지를 제거한 다음 무와 함께 적당한 크기로 잘라 믹서기에 넣고 갈아줄 건데요. 이때 잘 갈리도록 약간의 물을 넣어주시면 좋습니다. 잘 갈린 무배즙은 유리병에 담아 냉장고에 하루 정도 숙성해 주시면 순수하고 고급스러운 단맛까지 느껴지는 무배 꿀즙 완성입니다. 따뜻한 물 한 잔에 무배즙과 꿀을 취향에 맞게 넣어 꾸준히 마시면 까칠한 기침과 끈적한 가래를 없애주는 겨울철 약차가 따로 없는데요. 다만 이렇게 좋은 무배 꿀즙이지만 무에 함유된 고이트로겐 성분이 갑상선 호르몬 생성을 방해할 수도 있으니까요. 만약 갑상선 저하증이 있으시다면 무는 익혀서 드시는 걸 추천드립니다. 오늘 알게 되신 걸 한 줄로 정리해드리자면 무와 함께 먹으면 보약되는 음식에는 무말랭이 생강차, 무당근 초절임, 무배 꿀즙이 있었고 효능과 흡수율 높여주는 레시피에는 무는 햇볕에 말려 칼슘과 비타민 D 함량을 높이고 무를 채 썰거나 갈아줄 땐 비타민C가 풍부한 무 껍질째 사용한다가 있었습니다. 오늘 소개해드린 음식과 꿀팁은 모두 무의 효능을 극대화할 수 있는 것들만 모아 만든 총정리편이니까요. 이 방법대로 무를 꾸준히 드시다 보면 몸이 달라지는 걸 느끼실 수 있을 거예요. 내용이 도움되셨다면 구독과 좋아요, 알림 설정과 함께 주변의 소중한 분들께도 영상을 공유해주세요. 고정 댓글을 보시면 건강에 도움되는 또 다른 영상도 확인하실 수 있습니다. 그럼 건강똑소리는 다음번에도 유익한 건강 정보로 찾아올게요. 오늘도 건강하고 행복한 하루 보내세요.